韓国最高のソフトウェア品質専門企業として ICT 製品とサービスの品質を改善し、新しい顧客価値を創出する企業オニコム。オニコムは第4次産業革命がもたらした巨大な変化の中で、情報通信技術を絶えず発展させてきました。1998年、オニコムは移動通信分野に進出し、グローバル企業と独占供給権契約を結び、国内に移動通信基地局及び中継機の革新装備を供給し、ICT 専門企業としての挑戦を始めました。2003年、サムスン電子の 3G 携帯電話開発プロジェクトへの参加を機に、ソフトウェア品質検証の重要性を認識するようになったオニコムは、QA 事業に注力する一方で、韓国初のクラウドベースの遠隔自動化テストソリューションであるテストフォルテを開発し、テスト専門企業として成長していくことになります。これを皮切りにソースコードレベルで分析が可能なリアルタイム性能モニタリングソリューション IMQA を開発。韓国初のビッグデータ分析ツールのオープンソースであるアンコスソリューションを開発し、第4次産業革命のビッグデータ分析の基盤を築きました。このような革新を通じてオニコムは2003年から現在までスマートフォン製造で世界1位の企業であるサムスン電子をはじめとして、国内有数企業の品質検証パートナー社として世界最高の品質専門企業に成長しています。오니컴은 소프트웨어 품질 전문 기업입니다. 1998년 창립 이래 소프트웨어 테스팅 및 품질 관련 솔루션 분야에서 꾸준히 성장해 왔습니다. 국내 ICT 산업 분야에서 소프트웨어 품질 사업을 개척하는 넘버원 프론티어로서 자긍심을 갖고 미래 IT 시장을 향한 새로운 도전을 추진하고 있습니다. 소프트웨어 품질 컨설팅, 소프트웨어 검증, 자동화 테스팅 솔루션, 성능 관리 모니터링 솔루션, 빅데이터 분석 솔루션 등 당사의 축적된 기술과 경험으로 클라우드 기반 QA 토탈 플랫폼을 개발하여 세계 최고의 소프트웨어 품질 전문 기업으로 성장해 가겠습니다. IT 産業分野のすべての企業は安定したサービス開発とともに業務効率性を高めるための多様な要求が存在します。オニコムは企業や消費者のニーズを満たすために製品やサービスの事前テストから発売後運営とモニタリング、さらにビッグデータ分析による変化予測と対応まで総合的な品質検証と顧客カスタマイズ型 QA ソリューションを提供しています。オニコムは継続的な ICT 研究開発を通じて多数の特許を出願登録し、品質検証技術とサービスに対して受賞成果を収め、信頼できるソリューションを保有している企業であることを立証してきました。 일이 주어졌을 때 누구 개인에게 주어지긴 하지만 우리 모두의 일이라고 생각하고 협력해서 이 일들을 하려고 합니다. 그래서 누군가 기술적으로 부족한 부분이 있더라면 다른 사람들이 채워주도록 지원하고 있습니다. 가장 좋은 점은 회사의 적극적인 지원과 따뜻한 분위기입니다. 자격증 취득을 통해서 전문성도 키울 수 있고 다양한 동아리 활동을 통해서 여가와 친목을 같이 즐길 수 있어 회사를 다니는데 가장 큰 자부심을 느끼고 있습니다. 굉장히 조직도 유연하고 제가 뭔가 하고 싶은 일을 있을 때 기획서를 올린다거나 기한을 올리면은 획득만 할 수 있으면은 수용해 주시는 편입니다. 결론적으로는 제가 하고 싶은 사업, 일들을 좀 많이 서포트 해주신다는 게 가장 좋은 것 같습니다. オニコムは革新的なスマートソリューションを提供し、未来社会に貢献するというミッションを達成するため、新しい観点から可能性を探索し、さまざまな ICT 産業分野で技術革新を実現しています。